বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমরা হাসান কবুতর ফার্মর পক্ষ থেকে আপনারারে অভিনন্দন জানাইয়ার। আজকে আমরা দেখাইমু যে আমরার কিছু অসুস্থ কবুতর আছে। আপনারা জানরা আমরা নয়া মানুষ, নয়া নতুন ভাবে আমরা শুরু করছি ফার্ম। আমরার কিছু অসুস্থ কবুতর আছে, আমরার অসুস্থ কবুতরগুলা আমরা এখন ঔষধ মেডিসিন ইউজ করমু। আমরার অভিজ্ঞ যারা আছইন তারার গেছে আমরা কিছু মেডিসিনর কিতা আনছি। তখন তারা দুইটা মেডিসিন আমরারে দিছইন যে এগুলার আমরা আসলে আমরার কবুতরগুলা খুব বেশি জিমায়েরও এবং এটা কিতাও করের, লাইক খানি বন্ধ করিলছে, টয়লেটও প্রবলেম আছে, আর চুনা পায়খানা করের। এর জন্য আমরা দুইটা মেডিসিন খাওয়াই। মেডিসিনর নামগুলা কিতা? মেডিসিনের নাম হলো আপনার একটা ইউজ করবো ডক্সি এবিট। ডক্সি এবিভেট, ডক্সি এবিভেট কতখান দিবায় ডক্সি এবিভেট? এটা তো আপনি কইলা না। আচ্ছা, ডক্সি এবিভেট যেটা, এটা 1 লিটার পানির মাঝে 1 মিলি দেওয়া 1 লিটার পানির মাঝে 1 এমএল। 1 এমএল দেওয়া অইবো, হ্যাঁ। আর তোমার পাউডার যেটা, এটা আমরা, এটা কিতা পাউডার, এটার নাম কিতা? পাউডার ওটা নি, এটা হলো স্যালাইন। এটা হলো স্যালাইন। স্যালাইন আমরা আজকে যেগুলারে আমরা, 13টা কবুতর নাই নি? জি। 13টা কবুতর আমরার অসুস্থ আছে, 13টা কবুতররে আমরা আজকে স্যালাইন খাবাইমু। আমরা এখানে 30 মিলিগ্রাম পানির মাঝে আমরা 1 চামচ, 4 চামচে 1 চামচ, 130। আমি কইরাম, মানে 30 মিলিগ্রাম পানির মাঝে 4 চামচে 1 চামচ আমরা দিমু। এখানে যেহেতু আমরা 13টা কবুতর, তখন আমরা 113, 130 মিলিগ্রাম পানি লইমু। আমরা একটা বাটির মাঝে লইছি, লইয়া আমরা এখন এখান মাঝে 10 চামচ রাইস স্যালাইন আমরা ইউজ করমু। ডাইলিয়া 10 চামচ রাইস স্যালাইন ডাইলিয়া আমরা এটারে আর মিক্স করিয়া আমরা 10 মিলিগ্রাম করিয়া একটা কবুতররে খানি দিমু। যেহেতু আমরার কবুতরে খানি একবারেও খাইরো না, এর লাগি আমরা 10 মিলিগ্রাম করিয়া একটা কবুতররে খানি দিমু। আর আমরা আজকে আরো, তুমি কিতা এখন ঔষধ যেটা কিতা করছো, এটা কয় ভাগ করছো? কয় ভাগ করছো ঔষধরে? রেনামাইসিনরে? একটা ট্যাবলেটরে আট ভাগ, আট ভাগ। আচ্ছা, আমরা রেনামাইসিনরে আট ভাগ করিয়া এখন আমরা আপনারে দেখাইরাম। তো আট ভাগ করিয়া কিতা করছো? কয়টা খাবাইতায়? একটারে এক পিস। একটারে এক পিস খাওয়াইবা রেনামাইসিন করিয়া। আমরা আসলে পাঁচটা ঔষধ, কিতা কবুতরে এটা ইউজ করমু। ওকে, তে আবার কবুতর আনো, আইনা খাবানি স্টার্ট করো তুমি। ওকে, তে তুমি এখন 2 গ্রাম মিশাইবায় তুমি ও পানির মাঝে, 130 মিলি, 130 মিলি পানির মাঝে। 130 মিলি পানির মাঝে তো তুমি অকটা দিবায়, ও স্যালাইন। আর এখন তুমি 1 লিটার পানি লও, 1 লিটার পানি লও, 1 লিটার। পানি ভরতাছি। 1 লিটার ভরা হয়ে গেছে। ওকে, ওটার মাঝে তুমি ডক্সি অক্সি ছাড়ো 2 গ্রাম। তুমি মাতো, কিতা কররায়? 1 লিটার পানি নিছি, ডক্সি অক্সি এখন 2 গ্রাম দিমু ওটার মাঝে। 1 লিটার পানি। হইলো আপনার ডক্সি অক্সি। ঠিক আছে, তুমি ডালি লাও, আর মাতি মাতি ডালো। ডক্সি অক্সি কতখান ডালবায়? 1 লিটার পানি আমার 2 গ্রাম। যে আমি এখন 1 লিটার পানির মাঝে 2 গ্রাম ডক্সি অক্সি ডাললাম। ছাড়ি দেও। 1 গ্রাম। কতখান দিছো? 1 গ্রাম, 1 গ্রাম। ডালরাম আরেক গ্রাম। 2 গ্রাম দেওয়া আমার শেষ। এখন হালকা ঝাঁকুনি দিমু, মিক্স করে নিমু পানির সাথে। আমার মিক্স করা শেষ। পানি নিছিলাম। কত ফুটা পানি লইছো এখানো? 130 মিলি, 130 মিলি পানি এখানো। এবলা ইটার মাঝে কিতা ছাড়বায়? এটার মাঝে রাইস স্যালাইন ডালমু 11 চামচ, 4 চামচে 11 চামচ রাইস স্যালাইন। ছাড়ি দেও। রাইস স্যালাইনটা দেখাও। এই স্যালাইনটা যে কোনো ফার্মেসিত পাওয়া যাইব। Rice or saline. অইলো 1 চামচ। ইটা বেশি অই যিবো। লেভেল। ইটা বেশি অই যিবো, ইটা লেভেলর উপরে দি। না, লেভেল দেওয়া, লেভেল দেওয়া। ওকে, দেও। কয় চামচ দিরা কইও। 2 চামচ দিছি। 3 চামচ। 4 চামচ। 5 চামচ। 6 চামচ। একটার মাঝে 6 চামচ, আরো হাফ চামচ অইছে। আর ওটা করলে আর 3 চামচ দিলাও। 11 চামচ দিতাম, মানে 11 চামচ। 10টা দিলাও। 10টা। তোমার কাছে কাঞ্চি উঞ্চি নাই নি, কাঞ্চি দি কাটলায় না নি? কাঞ্চি নাই তো আমার। 10 চামচ। লাড়া দাও। ওলা মিশাইলাম। মিশানি শেষ। হোল্ড করুন, হোল্ড করুন। মশায় কামড়াইবে আমারে। রেকর্ড আবার স্টার্ট দিছে। ওকে, স্টার্ট দেওয়া নি?